నైన్త్ క్లాస్ తెలుగు తెలుగు పరిమళం తెలుగు ఉపవాచకం చదవండి ఆనందించండి చివరి పిచ్చుక పిచ్చుకలకి ఒక జీవితం ఉంటుంది ఈ విశాల ప్రపంచంలో వాటికి ఒక చోటు ఉండాలి నేనొక చోటు లేని పిచ్చుకను అనగా అనగా ఒక ఊరు ఈ ఊళ్ళో ఒక కాకమ్మ ఒక పిచ్చుకమ్మ ఉంటున్నాయి కాకమ్మదేమో కర్రల గూడు పిచ్చుకమ్మదేమో పెడకల గూడు ఒక రోజు పెద్ద గాలివాన వచ్చింది పిచ్చుకమ్మ పిడకల గూడు కూలిపోయింది పిచ్చుకమ్మ ఏడ్చుకుంటూ కాకమ్మ ఇంటికెళ్ళి కాకమ్మ కాకమ్మ తలుపు తీయవా కాస్త తలదాచుకుంటాను అని అడిగింది కాకమ్మేమో మా పిల్లాడికి నీళ్లు పోస్తున్నాను ఇప్పుడు వీలు కాదు పొమ్మంది పిచ్చుకమ్మ కాసేపు ఉండి మళ్ళీ తలుపు తట్టింది కాకమ్మ ఈసారి మా పిల్లాడికి అన్నం పెడుతున్నాను వీలు కాదు పొమ్మంది పిచ్చుకమ్మ ఏడ్చుకుంటూ పోయి చిన్న గొయ్యి తీసింది చిన్న మెత్తు బంగారం దొరికింది పెద్ద గొయ్యి తీసింది పెద్ద బంగారం దొరికింది దాంతో అది పెద్ద మేడ కట్టుకుని హాయిగా ఉంది అది చూసి కాకమ్మకు కన్ను కుట్టింది అది కూడా పొయ్యి చిన్న గొయ్యి తీసింది చిన్న తేలు కుట్టింది పెద్ద గొయ్యి తీసింది పెద్ద తేలు కుట్టింది కాలవుడ్డుకు పోయింది కాలు జారి కాలవలో పడిపోయింది పిండార పోసిన వెన్నెల వేళ ఆరు బయట నొలక మీద పిల్లల్ని నిద్రపుచ్చడానికి చెప్పే కథ వెచ్చని పూరింటి గూట్లో అమ్మ రెక్కల కింద వదిగి మా గన్నుగా ఉండే రాత్రి ఎన్నోసార్లు విన్న కథ నిజంలాంటి ఆబద్ధమైన కథ కాకమ్మలు ఎప్పుడైనా తలుపు తీస్తాయి తలుపులు వేసుకునేవి రెండు చేతుల జీవులే గూడులేని పెట్ట బతుకు ఎంత భయంకరమో మా అమ్మ చావుతో తెలిసొచ్చింది ఎండా వానల్లో ఎక్కడా తలదాచుకునే తా ఉండదు నేనొక్క దాన్నే ఉన్నప్పటి సంగతి వేరు అన్ని చెట్లు చావిళ్ళు లోగిళ్ళు నావే కానీ పికిలితో జత కట్టిన తర్వాత గూడు అవసరం తెలిసొచ్చింది నా వయ్యారి చిన్నారి పికిలి పికిలి గుడ్లు పెట్టాలంటే గూడు కట్టాలి దూరంగా ఏ వాపు ఒడ్డునో గూడు కట్టుకుందామంటుంది పికిల్లి తెరివి తక్కువది పంటలకి పంటలు చేరే లోగిళ్ళకి దగ్గరలో ఉండాలి గూడు మగ పెట్టలే గూడు కట్టాలని గూడు కట్టడం గొప్ప నేర్పు అని గిజిగాళ్ళ నేర్పు పిచ్చుకలకి రాదని అయినా గూడు కట్టే తెలివిని బట్టే ఆడ పిచ్చుకలు మచ్చిక అవుతాయని అమ్మ చెప్పేది గూడు కోసం ఎట్లాంటి మెత్త మెత్తటి గడ్డి పీచులు ఏరేరి తేవాల్లో చూపించేది అది పెద్ద పూరిల్లు వాసాలకి పూరికి నడుంగున అక్కడక్కడ సందులున్నాయి ಮಂಚಿ ಸಂದು ಎನ್ನು ಎಡನ ತಾವು ವಾನ ಜಲ್ಲು ಪಡನ ತಾವು ತಿರುಗಿ ಎಕ್ಕೋ ಪೀಚು ಮುಕ್ ಗರುಚುಕಿ ನಾಲ್ಕು ಪಗಲ್ಲ ಗೂಡು ಕಟ್ಟ್ಯಾನು ಅಪ್ಪಡಿಕೆ ಪಿಕಿಲಿ ಮೂರು ಗುಡ್ಲ ಗತ್ತೆ ಮನ ಗೂಡು ಎಂತ ವೆಚ್ಚ ಮೆತ್ತಗ ಉದೋ ಅಂದಿ ಪಿಕಿ ಚುಟ್ಟು ಉನ್ನ ఎండి ఎండని పీచులు చూస్తూ నా మీద నీకు గదు కిచకిచ అంది మళ్ళీ ముక్కుతో నా ముఖం రాస్తూ నా కింద తెల్లటి మచ్చ అంటే దానికెంత ముద్దో తన కన్న నేనే అందంగా ఉన్నానంటుంది ముచ్చటగా మూడు గుడ్లు పెట్టింది అది పిల్లలయ్యేదాకా ఎంత ఆరాటమో పికిలిని గూట్లో వదిలి నేనొక్క దాన్ని మేతకి వెళ్ళే దాన్ని పాముల బారిన బడకుండా పెద్ద పెట్టెల చూపు పడకుండా గుడ్లని పిల్లల్ని సాకాలి మరి మూడు గుడ్లల్లో రెండిటి నుంచే పిల్లలు వచ్చాయి బుల్లి బుల్లి ముక్కులతో వచ్చిరాని రెక్కలతో ముదురు ఎరుపు రంగుతో ముద్దుగారుతున్నాయి చిన్న చిన్న పురుగుల్ని లేత గింజల్ని ఏరేరి తెచ్చి వాటి నోట్లో పెట్టేదాన్ని ఒకేసారి రెండు కాళ్లతో చిన్న చిన్న గంతుల్లో ఎట్లా ఎగరాలో నేర్పేదాన్ని మా ఆనందం ఎక్కువ కాలం మిగల్లేదు ఒకరోజు నేను పికెళ్ళి మేతకెళ్ళి వచ్చే పాటికి గూడు కనబడలేదు మేం బయటికి వెళ్ళినప్పుడు ఆ ఇంటి రెండు చేతుల ప్రాణి పెద్ద కర్రతో గూడును కొళ్ళ బొడిచి అవతల పారేశాడు పూరిళ్ళు తీసి డాబా కడుతున్నాడు చిన్నారి పిల్లల్ని ఏ పిల్లులు తినేశాయో తెలియదు కీచు కీచుమని ఎంత ఏడ్చినా తీరని దుఃఖం కసిరి విసిరే రెండు చేతుల ప్రాణుల నడుమ వెంటబడే పెద్ద పక్షుల నడుమ వలలు విసిరే ఏటగాళ్ల నడుమ ఈ విపరీత ప్రపంచంలో బుల్లి పిచ్చుకమ్మల చావు గురించి ఎవరికి పట్టింది తోటి పిచ్చుకలు మాత్రమే చుట్టూ చేరి ఓదార్చాయి కొన్ని పొద్దులు చిన్న చిన్న పొదల్లో కంచెల్లో కాలం గడిపా ఎక్కడా కుదురు లేదు తిరగ్గా తిరగ్గా ఒక ఇంటి ముందు లోతైన బావి కనబడింది అడుగు నెక్కడో నీళ్లున్నాయి పై అంచు నుంచి కొంత లోతు దాకా చుట్టూ రాతి కట్టుబడి ఉంది దానికి దిగువ గట్టి గలస అక్కడొక సందులో గూడు కట్టాం బావిలో గూడు ప్రమాదం చిన్న అని చెప్పేది అమ్మ వానాకాలం నీళ్లు బాగా ఊరితే గూడు మునిగిపోతుంది అందుకని ముందటేడు నేళ్ల ఆరవడి ఎంత వరకుందో చూసుకోవాలి లోపల వేడిని పసిగట్టాలి కందులు దొర్లి నేలల్లో పడకుండా కనుగలిగి ఉండాలి అయితే బావుల్లో వేరే ప్రాణుల నుంచి ప్రమాదం ఉండదు పిల్లలు పోయిన దిగులు మర్చిపోయాం నేను పికిలి ఎన్నెన్ని పొద్దులు బావి తాగాడి మీద హాయిగా గడిపాము ఒక్క క్షణం పక్కనే మరు మరుక్షణం ఎగిరి పికిలి మీద వాలడం బావి బొడ్డు చుట్టూ గట్టు మీద నీళ్ల చలమల్లోనూ పొర్లి పొర్లి రెక్కలాడ్చేవాళ్ళం చేంతాడు గట్టిన కడవ దబీమని నీళ్లల్లో పడేటప్పుడు మాత్రం ఒడుపుగా ఉండాలి నీళ్లు ముంచుకొని కడవ బరువుగా పైకి దాని మీద సరదాగా వాలడం మళ్ళీ రయ్యిన ఎగిరి గూట్లో వాలడం అవి మా ఆనంద క్షణాలు పికిల్లి మళ్లీ నీళ్లాడింది ఆ ఏడు లేవు బావిలో నీళ్ళండి పోయాయి గొంతులండిపోతున్నాయి ఒకరోజు ఉన్నట్టుండి పెద్ద పెద్ద మట్టి పెళ్ళలు పైనుంచి పడ్డాయి తాగాడి విరిగి పడింది ఆ ఇంటి ప్రాణులు నీళ్లు లేని బావిని పూడ్చి ఇంకేదో సన్నటి గుంట తీయాలని పూనుకున్నాయి బతుకు జీవుడా అని పైకెగిరి పారిపోయాం రెక్కలు రాని పిల్లలు అక్కడే సమాధి అయిపోయాయి మా బతుకుల్లో మళ్ళీ ఎండా వాన దుఃఖం మిగిలాయి కాలం తొందర తొందరగా మారిపోతుంది ఆహారం దొరకటం కష్టమైపోయింది వాగుల్లో వంకల్లో చిన్న చేపలు తప్ప పురుగులు దొరకటం లేదు దూరంగా ఏ పంట పొలాల్లోకి పోయిన వెనకటి పైర్లు కనపడటం లేదు గింజల పైర్లు గాక ఏవేవో చిత్ర విచిత్రమైన చెట్లు ములుస్తున్నాయి వాటిని ఎన్నెన్నో చేతుల జంటలు మురిపెంగా సాకుతున్నాయి బంగారు కాలం దాటిపోయింది పికిలి అన్నాను ఆ రోజు పికిలితో మనకు తెలియకుండా మన ముందు నుంచే కాలం ఎట్లా దాటిపోయింది అని అడిగింది పికిలి అదే నాకు తెలియటం లేదు నా చిన్నప్పుడు అప్పుడు నువ్వు పుట్టావో లేదో మా అమ్మ నన్ను తీసుకుని పొలాల మీదకి వెళ్ళేది ఆ గాలి ఎంత హాయిగా సువాసనాభరితంగా ఉండేది ఎన్ని మైళ్ళు రివ్వు రివ్వున ఎగిరిన అలుపు సొలుపు ఏమాత్రం ఉండేది కాదు జొన్నలు సజ్జలు రాగులు వరిగలు ఎన్ని రకాల పైర్లలో ఆ చేలో నాలుగు గింజలు ఈ చేలో ఆరు గింజలు తింటూ అట్లా అట్లా మైళ్ళ పర్యంతం ఎగురుకుంటూ వెళ్ళేవాళ్ళం అప్పుడప్పుడు నాకు అలుపు వచ్చినప్పుడు అడిగేవాణ్ణి అమ్మ ఇంత దూరం ఎందుకు తిరగడం ఒక్క మంచి చేలో గింజలు తింటూ పొట్ట నింపుకోవచ్చు కదా అని అమ్మ కిచకిచ నవ్వేది ఆ నవ్వంటే నాకెంతో ఇష్టం చిన్న తెలుసుకో పిల్లలకి ఏడిస్తే బలం పిచ్చుకలకి ఎగిరితే బలం అని చెప్పేది ఏమో ఎటు నుంచి వడిసల రాయి వచ్చి తగులుతుందో ఎప్పుడైనా ఆదమరచి అదే పనిగా ఒకే కంకి మీద వాలి ఉంటే హెచ్చరించేది అదిగో ఆ మధ్య మీద చేతుల జీవిని చూశావా దాని చేతిలో ఉన్నదే వడిసల అందులో రాయి పెట్టి గురిచూసి వదులుతుంది అది తగిలిందంటే గిల గిలా కొట్టుకుని కింద పడాల్సిందే పిట్ట ఎగరలేక నేల గూలిందంటే ఆ పొద్దుతో దానికి నూకలు చెల్లినట్టు లెక్క అని అమ్మ చెప్పింది చిన్న సృష్టిలో చేతులున్నది ఈ ప్రాణి ఒక్కదానికే అది తన స్వార్థం కోసం బలవంతాన ఏ పనైనా చేస్తుంది చెట్లు నరుకుతుంది పెట్టల్ని మృగాల్ని వేటాడి తింటుంది చెట్లకు కాపు కాస్తుంది మచ్చిగా చేసి మోసగించి జంతువుల్ని తాళ్లతో కట్టి పనులు చేయించుకుంటుంది భూమి మీద సంపదంతా తనకే చెందాలని దాని ఆరాటం ఏదో ఒక నాటికి ఈ చేతుల జీవి వల్లనే మన జాతి అంతరిస్తుందని నా భయం నేను బెదిరిపోతుంటే అమ్మ నన్ను రెక్కల్లో పొదుపుకుంది అయితే అప్పటికి కాలం ఇంతగా మారిపోలేదు నా మాటలు వింటూ పికిరి దగ్గరగా జరిగే ఆప్యాయంగా అడిగింది బంగారు కాలాలు ఎట్లా ఉండేవో ఇంకా చెప్పవా అని ఒకరోజు అమ్మ గూట్లో నిద్రపోతుంటే నా రెక్కలు సలపరించాయి పైర గాలి వీస్తుంది మనసంతా ఉల్లాసం ఒక్కసారి రెక్కలు విదిలించి పైకి ఎగిరాను అలా అలా గాల్లో తేలుతూ వెళుతుంటే ఒక చోట పచ్చని జొన్న చేను కనిపించింది గాలికి జొన్న కర్రలు కరకర మంటూ ఊగుతున్నాయి లేత కంకుల నుంచి సుంకురాలి నేలంతా పరుచుకుంటుంది ఎంత సువాసన అయితే జొన్న చేల మీద జాగ్రత్తగా వాలాలి ఆకులు గీసుకుంటే బాధ ఒక జొన్న కంకి మీద వాలి అటు ఇటు చూశాను దూరంగా మంచే మంచి మీద ఎవరూ లేరు వడిసల రాళ్ల భయం లేదు కంకి మీద అదాటున వాలానేమో అది కొంచెం వంగింది నెమ్మది నెమ్మది ఎందుకంత తొందర అంది జొన్న కర్ర నీకేమమ్మా ఒక్క చోటనే చక్కగా పెరిగే దానివి నేనేమో పొట్ట కోసం పది చోట్లకు పరిగెత్తాల్సిన దాన్ని తొందర పడకపోతే ఎట్లా అన్నా నేను నా బాధ నాది వాన కురిసి పదమూడు పొద్దులయ్యింది ఎంత తొలుచుకుపోతున్నా నేల్లో చెమ్మ తగలటం లేదు సుంకు రాలిపోతుంది పాల కంకులు గింజలతో గట్టి పడటం లేదు విచారంగా చెప్పింది జొన్న కర్ర మరి నేను ఇంకో చోటకి వెళ్ళిపోనా అని అడిగాను మంచిదానివే నువ్వు నా కంకి కూతురు లాంటి దానివే ఎంతసేపైనా నా మీద కూకో రెట్ట మాత్రం వెయ్యొద్దు అంది జొన్న కర్ర కిచ్కిచ్ అంటూ సంతోషంగా ఒక గింజ పొడుచుకు తిన్నాను ఎంత రుచిగా ఉందో సరే గాని నేను పద్దాక నిన్ను పొడుస్తుంటే నీకు బాధ అని అడిగాను జొన్న కర్ర వెరగబడి నవ్వింది బిడ్డ పాలు తాగుతుంటే తల్లికెంతో అంటారు నువ్వు సన్నటి ముక్కుతో నూగులో దాక్కున్న గింజల్ని పొడిచి తింటుంటే నాకు పులకరింతగా ఉంటుంది అంది జొన్న కర్రల మీద సజ్జ కంకుల మీద ఎడ్ల కొమ్ముల మీద పెద్ద పెద్ద పెద్ కళ్ళాల మీద నిలిచిన కాలం బంగారు కాలం నా చిన్నప్పుడు ఊరిళ్లలో గూళ్ళు దగ్గరే ధాన్యం కంకులు వేలాడగట్టి ఉండేవి అది బంగారు కాలం ఇప్పుడు ఆ పైర్లు లేవు కళ్ళాలు లేవు కంకులు లేవు అంతా వెతుకులాటే ఇక రెండు చేతుల ప్రాణులకు దగ్గరలో ఉండరాదని గట్టిగా చెప్పుకున్నాం ఇద్దరం ఊరు వెలుపల వాకు ఒడ్డున తుమ్ములున్నాయి కంచెలున్నాయి అక్కడొక గుబురులో గూడు కట్టాం కాకపోతే మేత కోసం చాలా దవ్వు తిరగాలి మా కంచె పక్కనే పెద్ద తుమ్మ చెట్టు ఉంది దాని నిండా గిజిగాడి గూళ్ళు అట్లా గూడు అల్లడం ఎంత కష్టపడ్డా మాకు రాదు మెత్తటి పీచులు ఎత్తుక్కోవడంలోనే సరిపోతుంది ఆ పొద్దు తుమ్మ చెట్టు అంది ప్రేమగా చిన్నారి పిచ్చుక చిన్నారి పిచ్చుక ఋతువుల్లో మార్పు గమనించావా నేను చాలా ఎత్తైన దాన్ని నూరు మానుల దూరం చూడగలను నా చూపు అందినంత దాకా ఎక్కడా పిచ్చుకల జాడ కనిపించడం లేదు ఒకప్పుడు ఎన్నెన్ని గుంపులు నా మీద వాలేవో నువ్వే నీ జాతిలో చివరి దాని వనుకుంటా జాగ్రత్త నీ జాతిని నాశనం కానీకు భయంతో వణికిపోయాను నిజమే ఎక్కడా తోటి పిచ్చుకల జాడ కనిపించడం లేదు అంతా ఏదో పాతాళంలో కూరుకుపోయినట్టుంది మేమిద్దరమే మిగిలినట్టుంది ఇంతలో ఇంత మార్పు ఎట్లా వచ్చింది పికిలి మళ్ళీ గుడ్లకొచ్చింది నేనే మేత సంపాదించాలి ఆ పొద్దు మేత దొరక్క ఎంత దూరం తిరిగానో ఎక్కడా నీటి జాడ లేదు ఒకటే దాహం పత్తి మిరప తోటల్లో ఎంత తిరిగినా ఏవో ద్రావకాలు చల్లగా నిచ్చలంగా పడిపోయిన పురుగులు తప్ప ఇంకేమీ లేవు అవే రెండు మూడు అబగా తిన్నాను ఇంకా నాలుగైదు చచ్చిపోయిన పురుగుల్ని ముక్కుతో కరుచుకుని తెచ్చాను పికిలి ఆకలి మీదుంది ఇవెంది కిట్టాగైపోయాయని అడిగింది చెప్పాను ఇంకేం మాట్లాడకుండా ఆ రుచిలేని మేతే తింది వాటిల్లో విషం దాగుందని మాకు తెలియదు అదే పికిలికి చివరి రాత్రి నాది మొండి ప్రాణం ఇప్పుడు నా పక్కన పికిలి లేదు చుట్టాలు పక్కాలు లేరు మబ్బుల కిందగా ఎగిరేటప్పుడు కుడి ఎడమల ఆహ్లాదం కలిగించే కిచ్చ కిచ్చల పలకరింతలు లేవు పుల్లకరింతలు లేవు ఇది ఎడారి ఇది పిచుకల తావు కాదు అది రెండు చేతుల ప్రాణుల నివాస ప్రదేశం ఎక్కడ నెలకు మూడు వానలు మట్టిని ముద్దాడతాయో ఎక్కడ అడవులు బీళ్ళు అనంతంగా విస్తరిస్తాయో ఎక్కడ పొలాల్లో విషం లేని గింజలు మొలుస్తాయో ఎక్కడ వేల వేల పిచ్చుకలు పికిలి పిట్టల కాటిక పిట్టల రెట్టలతో నేల పునీతమవుతుందో ఎక్కడ భయంకరమైన రెండు చేతుల ప్రాణులకు తావు లేదో ఆ సార్థక లోకానికి ఎగిరిపోయే రోజొచ్చింది నాతో పిచ్చుకల జాతి అంతమవుతుంది పిచ్చుకలకు చోటు లేని ఈ ప్రపంచం ఒక నాటికి ఎడారిగా మారిపోవునుగాక గాక లేని రెండు చేతుల జాతి సమస్తాన్ని ధ్వంసం చేస్తూ చివరికి తానే ధ్వంసమగునుగాక ఇది ఈ చివరి పిచ్చుక శాపం పిచ్చుక విసురుతున్న బ్రహ్మాస్త్రం ఒక్కసారి అదే చివరిసారి నా సమస్త శక్తుల్ని రెక్కల్లో మోహరించి పైకి ఎగిరాను పుట్టల మీదగా గుట్టల మీదగా గాలిలో గాలినే మబ్బులో మబ్బునై మబ్బుల తలలపైన అనంతాకాశంలో నీలమైపోయాను ఈ లోకానికి దూరంగా దూర దూరంగా నాకే తెలియని మరో లోకం వైపు అలా అలా పడుతూ ఎగురుతూ ఎగురుతూ